హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. నేను మీ ఎమ్మెల్సీ కోళ్ళు. ఈరోజు అయితే మా కాకి పెట్టానైతే గుడ్ల మీద కూర్చొని పెట్టినాం. చూడు ఎట్లా చదువుకుంటున్నాం చూడండి ఫ్రెండ్స్. మొత్తానికి అయితే 14 గుడ్లు పెట్టారు. అన్ని గుడ్లు 8 కిలోలు చేస్తే పెట్టాలి. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఉంటాను ఫ్రెండ్స్. ఎన్ని కిలోలు చేస్తున్నాం అన్నది వీడియో చేయండి.